హలో ఎవ్రీవన్, అందరు ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండి. ఇవాళ మీ అందరితో ఈ వింటర్ కి బాగా యూజ్ అయ్యే ఒక డిఫరెంట్ హీటర్ మీతో షేర్ చేసుకోబోతున్నాను. దిస్ ఈజ్ నాట్ రూమ్ హీటర్ అన్నమాట. మనకు మంచిగా పీస్ ఆఫ్ మైండ్ కావాలి అని అనుకుంటే అండ్ ఏదైనా ఒక ప్లెజెంట్ ఏరియాలో కూర్చొని కొంచెం మంచిగా డిఫరెంట్ థాట్స్ ఇలా ఏమైనా ఉండాలి అని అనుకుంటే ఈ హీటర్ మీకు బాగా యూజ్ అవుతుందండి. అండ్ ఇది ఒక లైట్ హీటర్ అన్నమాట. మనకి ఇక్కడ నుంచి లైట్ ప్రొడ్యూస్ అవుతుంది అండ్ అలాగే హీట్ కూడా ప్రొడ్యూస్ అవుతుంది. ఇది బ్రాండ్ వచ్చి బజాజ్ అండి. ఇది టోటలీ మెటల్ అన్నమాట. చూసారు కదా, అండ్ అలాగే బ్లూ కలర్, ఇది టోటలీ మెటల్ అండ్ అలాగే ఇక్కడ నుంచి మనకు లైట్ ప్రొడ్యూస్ అవుతుంది. లైక్ ఫైర్ స్టేషన్ లాంటి ఇల్లు ఉంటాయి కదా కొన్ని, ఇంట్లోనే మనం ఫైర్ పెట్టుకుంటే ఎలా ఉంటుంది, సో అలాగా మనం యూస్ చేసుకోవచ్చు. సో ఎలా యూస్ చేసుకోవాలి ఏంటి అంతా కూడా మీకు క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తాను. ఇది వచ్చేసి మనకు 1000 వాట్స్ అండి. ఇట్ ప్రొవైడ్స్ ఇన్స్టెంట్ హీటింగ్ డ్యూరింగ్ వింటర్స్. నేను రీసెంట్ గా చూపించిన ఆర్పాట్ హీటర్ కన్నా దీని వైర్ కొంచెం డిఫరెంట్ గా ఇచ్చారు. నేను ఆర్పాట్ హీటర్ చూపించాను కదా, దానికి నార్మల్ వైర్, కానీ ఈ వైర్ చూసారా మనకు ఇలా ఉంటుంది. ఇది కూడా లైక్ ఏసీ ప్లగ్ పెట్టుకుంటాం కదా, సో అలా యూస్ చేసుకోవచ్చు. కానీ మనము అది బ్లోయర్ ప్లస్ హీటర్ అన్నమాట. నేను రీసెంట్ గా చూపించిన ఆర్పాట్ హీటర్. అండ్ అలాగే ఇది వచ్చి నార్మల్ రేడియంట్ హీటర్ అండి. ఇది మనము లైక్ ఇంతకుముందు చూపించినట్లు అది 250 వోల్ట్స్ కోసము మనం దానికి ప్లగ్ పెట్టాం కదా, లైక్ 6A to 16A సాకెట్స్ కి యూజ్ చేసుకోవచ్చు అని చెప్పాం కదా. సో ఇక్కడ కూడా 6A సాకెట్ లాంటిది ఇచ్చారు. కాకపోతే ఇది మనం ఓవర్ నైట్ వేసుకోవడం కన్నా ఈవినింగ్ టైమ్స్ కానీ లేదంటే రూమ్ మరి మీకు చాలా చల్లగా ఉంది అటువంటి టైంలో పెట్టుకొని ఎగ్జాక్ట్లీ ఒక హాఫ్ అన్ అవర్ 1 అవర్ వేసుకున్నా సరిపోతుంది అనమాట. మనము లైక్ ఇంకా తెలుగులో చెప్పాలి అంటే చలిమంట ఎలా కాల్చుకుంటాం మనము, సో ఎలాంటి ఫీలింగ్ ఉంటుంది, సో అలా అనిపిస్తుంది అనమాట. ఇది మనము నార్మల్ సాకెట్స్ కి యూజ్ చేసుకోవచ్చు, బట్ మేమైతే నార్మల్ సాకెట్స్ కి పెట్టుకుంటున్నాము. మీకు కొంచెం ఇక్కడైతే రాశారనమాట 6A సాకెట్స్ కి పెట్టుకోవాలి అండ్ అలాగే 250 వోల్ట్స్ అని ఇచ్చారు అండ్ ఏసీ అని ఇచ్చారు. బట్ మనం ఎంత ఎక్కువ యూజ్ చెయ్యం కాబట్టి మీరు నార్మల్ సాకెట్స్ కి పెట్టుకోవచ్చు. whenever you want some peace of mind, this is the right time అండి ఈ వింటర్ లో. ఎందుకంటే మళ్ళీ మనం సమ్మర్ అండ్ అలాగే రైనీ సీజన్ వచ్చినప్పుడు మనం ఇటువంటి హీటర్స్ అనేవి వాడము, బాక్స్ లో పెట్టేసి ఎత్తిపెట్టేస్తాము. సో ఈ వింటర్ లో దిస్ ఇస్ ద రైట్ టైం టు పర్చేస్ దిస్ టైప్ ఆఫ్ హీటర్స్. తెలుసా, మనం చలిమంట కాల్చుకుంటే ఎలాంటి ఫీలింగ్ వస్తుందో సో అలా అనిపిస్తుంది. సో మనకు వెనకాల పట్టుకోవడానికి ఇక్కడ ఒక హ్యాంగర్ ఉంది, సో ఇలా మనం హోల్డ్ చేసుకోవచ్చు. అండ్ ఇలా స్టిక్ అవుతుంది అనమాట. 4 కాళ్ళు ఉన్నాయి కదా, సో దానికి ఇలా కింద పెట్టేస్తే సరిపోతుంది. మీరు నార్మల్ గా ఒక ప్లేస్ లో ఒక స్టూల్ మీద ఒక టేబుల్ మీద పెట్టాల్సిన అవసరం లేదు, కింద పెట్టేస్తే సరిపోతుంది. సో ఇది ఎలా వర్క్ అవుతుంది, సో అదంతా కూడా మనం తెలుసుకుందాం ఇప్పుడు. ఇది ఎలా వర్క్ అవుతుందో చూపిస్తాను. అండ్ బ్రాండ్ చూసారు కదా బజాజ్, అండ్ అలాగే 2 years వారంటీ కూడా ఉంది. ఇది నేను ఎక్కడా పెట్టలేదు, జస్ట్ కింద ఫ్లోర్ మీద పెట్టాను. దట్ ఈస్ ద బెస్ట్ ఆప్షన్ అండి. ఇంకా దేని మీదన్నా పెట్టుకోవడం అంత అవసరం లేదు. కింద పెట్టేసి ఇలా మనము నార్మల్ ప్లగ్ పెట్టేసి స్విచ్ ఆన్ చేస్తే సరిపోతుంది. మ్యాక్సిమం అంటే మనకు ఒక హాఫ్ అన్ అవర్ 1 అవర్ సరిపోతుంది. ఓవర్ నైట్ వేసుకోవాలంటే మనము ఏసీ ప్లగ్ పెట్టుకోవడం బెస్ట్ ఆప్షన్ అనమాట. అంటే మీరు ఇక్కడ ఒకటి గమనించినట్లుంటే స్లోగా అందులో నుంచి ఒక రేడియంట్ లైట్ వస్తుంది, అబ్జర్వ్ చేశారా? మీకు లైట్ ఆఫ్ చేసి చూపిస్తాను సో దట్ మీకు క్లియర్గా అర్థమవుతుంది. ఇంకా కూడా మీకు నేను ఇక్కడ లైట్ ఆఫ్ చేసి చూపిస్తున్నాను సో దట్ మీకు కరెక్ట్గా కనిపిస్తుంది. అండ్ లైట్ చూసారు కదా, ఒక లైటింగ్ వస్తుంది అండ్ అలాగే చాలా వెచ్చగా ఉంటుంది అనమాట. మనము చలిమంట కాంచుకుంటాం కదా, సో అలాంటి ఫీలింగ్ వస్తుంది. అండ్ ఎటువంటి సౌండ్ కూడా రాదు అసలు. ఒక దూరంగా ఒక ప్లేస్లో మనం ఇలా పెట్టేస్తే సరిపోతుంది. ఒక హాఫ్ అన్ అవర్ 1 అవర్ వరకు మనం యూజ్ చేసుకోవచ్చు. హాల్లో అయితే బెస్ట్ ప్లేస్ అనమాట. మనం దానికి కొంచెం ఒక 2 feet దూరంలో కూర్చొని కన్నా మనము ఇలా మంచిగా రిలాక్స్ అవ్వచ్చండి. చాలా మంచి ప్రోడక్ట్ ఇది. చూస్తున్నారా మనకు ఎలా ఉందో? దీని అవుటర్ లేయర్ అంతా కూడా చూపిస్తాను చూడండి. ఇలాంటి ఒక షేప్ ఉంటుంది, లైక్ రౌండ్గా వెనకాల అండ్ బ్లూ కలర్. నేను కింద డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తాను, ఎవరైనా పర్చేస్ చేసుకోవాలనుకుంటే చేసుకోవచ్చు ఆ లింక్ ద్వారా వెళ్ళి. ఇప్పుడు కాస్ట్ కూడా చాలా రీజనబుల్గానే ఉంది అండ్ చాలా బెస్ట్ ఆప్షన్ అనమాట. ఇంట్లోనే మనము ఫైర్ క్యాంప్ లాగా పెట్టుకోవచ్చు. సో చాలా బాగుంటుంది. మొత్తం స్టీల్ అనమాట, దాని మెటల్ అంతా కూడా చాలా బాగుంది. వెనకాల పట్టుకోవడానికి హోల్డర్ కూడా ఇచ్చారు చూసారు కదా.
అండ్ ఇంట్లోనే మంచిగా ఫైర్ క్యాంప్ వేసుకొని మనం ఎంజాయ్ చేయొచ్చు. చాలా మంచి ఫీలింగ్ వస్తుందండి. సో ఎవరైనా తీసుకోవాలనుకుంటే తీసుకోవచ్చు. అండ్ దూరం నుంచి కూడా చూపిస్తున్నాను, మరీ దగ్గరగా కూర్చోకండి, అట్లీస్ట్ ఒక 1 or 2 feet దూరంలో కూర్చోండి. అండ్ నా ఫోన్ కూడా ఫ్లాష్ ఆఫ్ అయిపోయిందనమాట ఆ వేడికి, ఆ షెగకి. సో అందుకే ఇలా మీకు చూపిస్తున్నాను దూరం నుంచి. సో దగ్గర ఉండడం కన్నా కొంచెం ఒక 2 feet దూరంలో ఉండి మనము మంచిగా ఫైర్ క్యాంప్ పెట్టేసుకుంటే ఒక మంచి ఫీలింగ్ అనమాట ఇంట్లో ఈ వింటర్కి. సో చాలా బాగుంది ఈ ప్రోడక్ట్ మాత్రం. సో గైస్ చాలా అమేజింగ్ గా ఉంది కదా ఈ ప్రోడక్ట్. సో మీరు కూడా పర్చేస్ చేసుకోవాలి అని అనుకుంటున్నారా? ఇంకెందుకు ఆలస్యం, కింద డిస్క్రిప్షన్ బాక్స్ లో అమెజాన్ లింక్ ఉంది, ఎవరైనా పర్చేస్ చేసుకోవాలనుకుంటే చేసుకోండి. కాస్ట్ కూడా చాలా రీజనబులే. సో దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో. మీ అందరికి ఈ వీడియో యూస్ఫుల్ అయింది అని అనుకుంటున్నాను. సో ఇఫ్ యూ లైక్ దిస్ వీడియో డోంట్ ఫర్గెట్ టు గివ్ ఎ బిగ్ లైక్, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ఇంకొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్, బాయ్.